ความเสื่อมกลับเป็นของดีบาดนี้ แฮ่งมาเบิ่งมันเสื่อมขนาดใด แฮ่งใจเบาขึ้น เบาขึ้น ป๊าด แต่กี้คือมีแต่ความหนัก หนักใจนำหมู่ เขาสิมาหามาเพิ่งเฮา หนักใจนำเขาเด้ เขาเป็นหนี้ก็อยากให้เขาหาย แม่นบ่ จะมันไปยุ่งเรื่องชาวบ้านเด้ พระเกจิอาจารย์ทั้งหลายอะ ไปยุ่งเรื่องชาวบ้าน เขาขายโฉนดก็ไปเหยียบโฉนดให้เขา ให้เขาขายโฉนดได้ โอ้ย มันสิบ่ทุกข์จั่งใดบาดนี้ เอาภาระมาให้เจ้าของ พอปล่อยวางแล้ว เอ้ย ไผสิเฮ็ดหยังก็แล้วแต่เขาแหละ ไผสิดีสิชั่ว สิได้สิเสีย ตามเวรตามกรรม ไผมันบ่ยุ่งเกี่ยวกันแล้ว แต่เจ้าของก็ยังยากแฮงล่ะ กลับมาปล่อยวาง เส้นทางของพระพุทธเจ้าคือการปล่อยการวาง โอ้ย จั่งสบายเด้อบัดนี้ จั่งสบาย ไลน์นำอาจารย์ก็บ่ขลังพอเม็ดบัดนี้ ศิลปะซื่อๆ สักให้เป็นศิลปะซื่อๆ มักไลน์ก็เลยสักไลน์ซื่อๆ เฮ็ดแนวมักซื่อๆ บ่มีหม่องขลังพอเม็ด แต่หม่องสิดีสิงามคือการปฏิบัติของเฮา มันขลังเองดอก คันความขลัง ผู้ใดเฮ็ดดี ดีเองนะ บ่ต้องให้หมู่ให้ความดี ศีลก็รักษาเฮาคือกันทุกคน เฮารักษาศีลได้ ศีลก็รักษาเฮา เฮามีธรรม ธรรมก็รักษาเฮา เห็นบ่ บ่ต้องเอาของข้างนอกมารักษาเลย มันรักษาอยู่ในตัวของมันเองนะ พลังงานมันก็มีเองในตัวของเฮานี่แหละนะ มันมีการคุ้มครองป้องกันเอง มันบ่ต้องไปสวดให้มันมาป้องกันดอก มันป้องกันเอง คันมีศีลมีธรรมนะ คันบ่พอเป็นมันบ่เป็น บ่พอเกิดอุบัติเหตุมันบ่เป็น หรือเป็นก็สิปลอดภัย มันเป็นเองมัน โดยศีลโดยธรรมนะ บ่ต้องย้าน เพิ่นว่าตกน้ำไม่ไหล ตกไฟไม่ไหม้ นี่มันเป็นความหมายที่ว่ามีแนวรองรับนะ ต่อให้ตกน้ำไปก็มีคนมาซ่อยคือเก่า ต่อให้ไฟไหม้ก็สิหนีออกทันคือเก่า แนวนี้นะ คือมันสิมีแนวผลัก แนวดัน แนวสู้ แนวส่ง โดยบ่ต้องไปเฮ็ดหยังเลย บ่ต้องไปแต่งค่ายแก้ บ่ต้องไปอ้อนวอนไส มันเป็นธรรมชาติที่มันผลักดันกันเอง นั้นเฮามีหน้าที่เดียวคือเฮ็ดความดีให้ถึงพร้อม ให้เป็นกำลัง เป็นกำลัง กำลังภายในคือหนังจีนนี่ได้ที่จริง ทุกคนมีกำลังภายในคืออย่างหนังจีนนี่ แต่เรามองไม่เห็นนะ บาปก็เป็นกำลังคือกัน รัศมีบาปก็แผ่ออกมาคือกัน รัศมีบุญก็แผ่ออกมาคือกัน บัดตัวใดมันสิเก่งกว่ากันนะ แฮ่งบริสุทธิ์ได้เท่าใด รัศมีก็แฮ่งหลายเท่านั้น นั่นน่ะ เฮาเฮ็ดบุญเพื่อเพิ่มรัศมีให้เจ้าของนะ เป็นเกราะแก้วป้องกันเจ้าของ อันบ่เสียหาย เฮ็ดบุญยามใดก็ดียามนั้น เพิ่มยามนั้นนะ เข้าใจจั่งซี้แล้วก็ขวนขวายในบุญนะ ขวนขวายในบุญในกุศลนะ แล้วก็บ่ต้องขวนขวายที่สิไปอ้อนวอนไผ เพราะฮู้จักแล้วว่าบ่มีผู้ใดให้หยังเฮาดอก เฮาเฮ็ดเองดีกว่า แต่ละมื้อให้ทาน รักษาศีล เจริญสติ สมาธิ ปัญญา นี่แหละเป็นองค์ประกอบ อริยมรรคหมุนอยู่ในตัวเฮานี่ ศีลธรรมให้หมุนเวียนเป็นเลือดเป็นเนื้อเฮานี่นะ นั่นแหละก็สิสมบูรณ์ สมบูรณ์ไปหน้า สมบูรณ์โดยศีลโดยธรรม สบายใจได้ ผู้ใดรักษาศีลได้บริสุทธิ์นี่ โอ้ย จะแม่นอาจหาญคัก